สบายดีพี่น้อง สบายดีที่ฮักแพงกันเบิดสู่ผู้สู่คน สู่หม่องสู่บ่อน สบายดี ยามแลงๆ ยามค่ำคืนคือเก่าพี่น้องเอ้ยเนาะ เห็นหอยจับมาให้อ่าวเด้อ อ่าวมาจับหอยได้มื้อนี้ เห็นหอยเอาหอยพี่น้องเอ้ย มายามเบ็ดนำน้องโตโน่อีกแล้วพี่น้อง คลิปนี้ก็ได้ เฮ้อ ปาดโถ ทั้งนั้น ฮะ ดวงได้ละบาดนี่ ปาดโถ ถืกแล้วว่าซั่นทั้งนี้ เบิ่ง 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 ถือของมานำได้มื้อนี้ ฮะ หลุดแล้ว เอาแล้ว มันสิกินกบน้อยเจ้า โอ้ เด้อน่ะ เออ โอ้ย หลุดเลยสิได้ เอา มันสิกินกบน้อยตัวนี้ นั่นบ่เฮ้ย เออ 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 มดแดงไฟกัด มันสิกินจ้อเด้อ โอ้ เด้อ เฮ้ย ใส่มัน ฮะ โอ้ ตัวใหญ่เลย หลุดเลย โอ้ นี่เพิ่นสิกินตัวน้อย โอ้ เสียดายเด้ ซ้ำแล้วตัวมันไปของเช้านี่ โอ้โธ่ เด่น ใส่จนออก โอ้ เห็นเพิ่นน่ะนะ เอิ้นขึ้นมา แสดงว่าเพิ่นถืก แม่นแท้มันกำลังสิกิน เออ มา มันคายออกมันไป อ๋อ เก็บเอาหอยก่อนพี่น้องเอ้ย โอ้ย แมงไม้ เอาเลยหอย นี่พี่น้องหอย โอ้ย เสียดายเด้อเนาะ เด้ พี่น้องเอ้ย นี่เก็บเอาหอยก่อน พี่น้องเด้อ อยู่กบใหญ่ โอ้ เต้นดุ้งๆ ไปเลย โอ้ย มาเพิ่นว่าคายปุดเนาะ มันคายเบ็ด แบบว่ามันหมักเบ็ดบ่ทันได้อันเข้าปากเนาะ เออ เพิ่นก็มาขาด ติดของแท้บ่เนี่ย ฮะ หลุดอีกแล้ว มา กินเด้นะ เออ คายแล้ว เบ็ดบ่ทันถืกปากซ้ำ กบตัวน้อยเนาะ มันเป็นลูกอยู่พี่น้องเอ้ย ลูกก็เอา เอา ลูกก็เอา เพิ่นว่าพี่น้องเอ้ย พี่น้องเอ้ย ปนกบน้อยเนาะ โดย โดย กบเดือยหกแฮงน้อยกว่านี้ โดย ยังเอาเนาะ ลูกไปปลา โตโน่ถืกว่าเนาะ เบาหนะเพิ่นว่าถืกอีกแล้วพี่น้องเอ้ย ระวังหลุดอีกได้ ระวังหลุดอีกเด้อ โอ้ เนาะ มัน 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 มันนะ มันแล้ว มันแล้ว ก็เอาพี่น้องเอ้ย กบน้อยก็เอา กบน้อยก็เอา ปนกบน้อยก็สุดยอดแล้วเนาะ บ้านเฮา บ้านเฮานี่ ใส่มะขามอ่อนเนาะ แบบมะขามอ่อนต้มใส่ โอ้ย คักขนาด พี่น้องเอ้ย หึ ถืกอีกแล้วอ่ะ ปาดโธ่ หมานอีหลีนี่ เออ เลียนหลังเลยเนาะ คักเลยนะ พี่น้อง กบตัวน้อยพี่น้องเอ้ย กบน้อย ปลดถิ่มแล้วก็มี อันกบน้อยหั่น เออ อยู่แถวนั้นครับ เออ น้อยแฮงเนาะ แถวนี้เอา มันดิ้น ครับนี่เอาเนาะ มาแล้ว มาแล้วพี่น้องเอ้ย กระดูกอ่อน พี่น้องเอ้ย ถืกแล้วพี่น้อง มีหมากหอยพร้อมเนาะ นี่พี่น้องเอ้ย หมากหอยให้ ขอบใจให้ ถืกแล้ว ถืกแล้ว บ่าวหน้าเอาหมานเพิ่นว่ามื้อนี้ หมานกบน้อย หมานกบน้อย หมานกบใหญ่ วานบ่ถืกกบใหญ่ มื้อนี้เพิ่นหมานกบน้อยเพิ่นว่า บ่าวโน่ก็บ่ได้ยินเสียงเลยมื้อนี้ บ่าวโน่เงียบเด้ บ่าวโน่มื้อนี้ เด้อ อ้าว โน่นมันอันนั้นแล้วบ่เดี๋ยวนี้ โอ้ย น้องโตโน่นี่ ใส่เก็บใส่อันกระปุกจะไปนำโลดโตโน่ เอาให้กันนะ จักสิไปหาอยู่ไสเลย โอ้ย โตโน่เฮ็ดแล้วบาดนี่พี่น้องเอ้ย โยนมาให้ จักอยู่ไสเลย บ่เห็นดอก เป็นจั่งใดทางนั้น โอ้ หลังนี่หลุด หลุด โอ้ย เสียดายเด้อเนาะ ไปอยู่พุ้น อ๋อ จุ๊บ ก็เข้ามุ่นเลย ปาดโธ่ พาหากบหากินกลางคืนพี่น้องเอ้ยมื้อนี้ หาอยู่หากินตอนกลางค่ำกลางคืน กลางเว็นบ่ได้ยืน กลางคืนบ่ได้อยู่ เนี่ย บ่าวหน้ามาโดนอีกแล้ว โอ้ บ่าวหน้าหมานเด้พี่น้องเอ้ยมื้อนี้ หมานกบน้อย หมานกบน้อยแล้วว่ามื้อนี้ กบใหญ่หลุดอย่างนี้ เดี๋ยวเก็บเอาหอยก่อน พอมินิมาเก็บหอยโดยเฉพาะพี่น้องเอ้ยมื้อนี้ โอ้ย เด้อ เอาเด้อกบเจ้านี่เด้อ เด้อ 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 เฮาสิหาเอาหอยก่อน เบิ่งอยู่หลังน่ะ หลังนี้บ่มีหยังแล้วนี่ กบน้อย กบน้อย พี่น้องเอ้ย ถืกดีอยู่ กบน้อย เออ หมดฤทธิ์หมด เหลือแต่ไส้เว้ย โอ้ย พี่น้องเอ้ย สงสัยกะปูกัด ถืกดีอยู่ ใส่ปวดเลย ของมันกบน้อยทั้งนั้น เสียแต่กบน้อยเนาะ ไปเลาะไปอีกพี่น้องเอ้ย หาอยู่หากิน บ่ได้ตามน้องโตโน่เลยมื้อนี้ ตามแต่บ่าวนะ น้องโตโน่เข้าป่า โตโน่เข้าป่าเข้าดง จักไปทางใดเลย เงียบเลยมื้อนี้ ใส่นะ ใส่น้องโตโน่ว่าถืกแล้วพี่น้องเอ้ย มันก็พ่อ มันก็พ่อ มันก็พ่อนะหมู่ เออ ถ้าเบิ่ง ถ้าเบิ่ง ใส่สามสองนิ้วหนึ่ง มันย่านนี่นะ ย่านกะปู ปาดโธ่ สามสองนิ้วอีหลี นั่นๆ เสือน้อย เอา เอา เอ๊ะ เอาออก กบกู เอาไป เอา เอา กบกู กบกู อย่า เอาบักเสือน้อยสิครบก่อนเนี่ย เจ้าสิอดได้ได้ฮะ เล่นไซส์ใหญ่ได้ โอ้ โตโน่ก็ถืกแต่ตัวใหญ่โลดเธอวะ ถ้าก็ถืกตัวเดียวนี่บ่เดี๋ยวนี้ แถวเทิงน่ะบ่ทันได้จักตัวบ่ เอา เออ ถ้าเบิ่ง ถ้าเบิ่ง เอา ยับลงไปอีกพี่น้องเอ้ย ลุ้นกัน ลุ้นกัน โตโน่ถ้าเบิ่งเด้อ ยับลงมาว่าซั่น โตโน่สิเอาตัวใหญ่เพิ่นว่า ถ้าบ่เล่นตัวน้อยเด้อ หัวหน้านะ ทางหน้าเพิ่นเอาจนเมื่อยแล้ว มีแต่กบน้อยเพิ่นนะ ฮะ สองหลังเรียน นี่ นี่จ้ะ นะ ขาบ่ถึงดิน เออ โว้ย จัดการมันบ่ แล้วแต่เจ้าแหละ เออ ถ้าสิเก็บ เก็บแล้วบ่ เออ ตัวน้อยๆก็เอา เออ ขามันเป็น ดับแท้ๆบาดนี่พี่น้องเอ้ย น่ะ ปล่อยละ อ่ะ มดย่านอันนั้นกะปูกัด เอ้า บักหอย เอามา มา แบบบ่เห็นแล้วได้ เดี๋ยวยังแกล้งไปเถอะที่แท้นี่ โอ้ย น้องโตโน่เอ้ย ปล่อยมันอีก เออ ปล่อยไป ปล่อยไป น้อยโพด ตัวใหญ่บ่นี่ ปาดโธ่ พี่น้อง ตัวใหญ่เด้อ ตัวนี้ลงมาเอาพี่ละตัวใหญ่เนาะ ใครอยู่ ใครอยู่พี่น้อง โอ้ย อิหยังเข้าเกิบอีกแล้ว หมูลิ้นกะตอด พวกหมูลิ้น โอ้ เอา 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 ไข่ได้ช่ำนี่เนาะ โอ้ กูเขาจนมุนเบิดพี่น้องเอ้ย แบ่งให้เพิ่นนี่เด้อ ได้ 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 อิหยังเด้เข้าเกิบเฮานี่ มาเฮาย่างก่อนเด้อ ไปเอาโตโน่ก่อน ปาดโธ่ หมานเลยพี่น้องเอ้ย เบานะ หมานกบใหญ่ ไปได้โตโน่ข้างหน้า ใช่ โอ้ เข้าบนเครื่องบิน หอยก็มี อ๋อ เก็บหอยมาพร้อมเด้อ เอากบมาก่อน หอยบ่ไปใส่ดอก โอ้ ตัวใหญ่เด้อนี่ เข้าบนเครื่องบิน พี่น้องเอ้ย โห เต็มน้ำต้วมๆเลย เอาตัวนั้นเอา เข้าบนเครื่องบิน กะปูจะมากัดเลย เออ กะปูจะกัดเลย ฮะ คันซ่าบ่ได้เด้ กะปูเอาไปก่อน นะ เอา ต้มคือตำหุ่งพี่น้องเอ้ย ใส่ลังได้อีกถึงนะ โอ้ย ฮ้อน ฮ้อน พี่น้อง ฮ้อน นิ้วหมกหอยไปนำ นี่หลายเติบเลยเด้อนี่ เด้อพี่หน่วยหนึ่ง มีหอย เอาหอยเด้อพี่น้องเอ้ย เอาทุกอย่างที่กินเป็น นี่หอยแล้ววะเนี่ย เอ้า บ่แม่นซ้ำ โว้ย โตโน่เอ้ย โอ้ย คิดว่าหมกหอย กบโดบอยู่ซั่นดอก เดี๋ยวบ่แม่นจ้อยพี่น้องพี่ ของแท้ ของแท้หน่วยนี่ ของแท้ ของแท้ โอ้ กะปูหลายเลยเนาะ อีกหน่วยตัวหนึ่งพี่น้องเนี่ย ตัวไหนของแท้ อีกตัวหนึ่ง ตัวใหญ่บ่เนี่ย เออ ของแท้ หอยบ่มีนำบ่ เนาะ ตัวนี้ของแท้ โธ่ ถืกอีกแล้วพี่น้องเอ้ย สองหลังซ้อนเลยโตโน่เนี่ย หมานอีหลีเนี่ย เอ้า กบน้อย ไป มันบ่ใหญ่ ธรรมดาซ้ำนี่ เออ ซ้ำเขาได้อยู่บ่ โอ้ย ของเบาหน้าใหญ่กว่านี้ได้ โอ้ ไป ไป เลาะไปเรื่อยๆ พี่น้องเอ้ย กำลังมัน กำลังมัน ถืกอีกแล้วหัวหน้าเอ้ย เออ เออ ถืกดีขนาดพี่น้องทั้งนี้ เสียแต่กบน้อย ระวังหมาไปเฮ็ดก่อนเด้อ เอาตัวนั้นเอา ฮะ หลุดแล้ว เบิ่ง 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 พี่น้องทางนี้เบานะ กะถืกคือกัน เออ หมานได้เนาะทางนี้เนาะ มาทางนี้ถืกดีเด้อพี่น้องเอ้ย ถืก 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 เดี๋ยวพี่น้องเอ้ยเนี่ย ง่ายอยู่มาทางนี้นะ ใครอยู่ ใครอยู่พี่น้องเอ้ย ถือว่าใช้ได้เนาะ เลย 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 เอา เอา เดี๋ยวมันสิไปก่อน มัน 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 นี่คือกบน้อย ทั้งเทิงขึ้นมา หมามานำแบบเฮ็ดกระเบ็ดพี่น้องเอ้ย หาเด้อ หาเด้อ มันเฮ็ดกระเบ็ดอีกแล้วบ่นะ กบถืกเบ็ดนะ ไป จังหวะ บ่แม่นเฮ้ย มานำ ไปกวนเบ็ด โอ้ย พี่น้องเอ้ย นั่น ปาดโธ่ ดึงกับปลาหญ้าเลย ใช้กบนะ นี่ โอ้ย พี่ ปาดโธ่ พี่น้องเอ้ย ลี้อยู่นี่ ก็นึกว่าไปลี้อยู่ไสซะดอก เอาตัวนั้นเอา ตัวใหญ่เด้อ ตัวใหญ่ ตัวใหญ่ งามดีตัวนี้ งาม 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 เอา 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 หากบบ่ เสือน้อยนะ มึงมาหากบในเบ็ด ปลดเอา ปลดเอา มันสิกินเบ็ดเขาอยู่ ลักมาก็เยื่องไปจ้ะ รวด เดี๋ยวก็ถืกบ่ เออ เท้ามันขึ้นดินกูนะ ของตัวหนูมันพี่น้องเอ้ย ไปได้บ้างนะทั้งนั้น เอา เออ มาทางนี้น้องตัวหนูมันพี่น้องเอ้ย อยู่เทิงๆ บ่นะมัน ถืกเลี้ยนหลังก็ถืกบ่นะเทิงๆ เสียแนวเดียว ตัวน้อยเทิงๆ พัดลงมาทางนี้ตัวใหญ่เนาะ เออ ใช้ตัวหนูไปทางไหนอีก ทางไหนถืกบ่ทางนั้น คือว่าขามันขึ้น ขามันเทิงดิน โอ้ย กบน้อย เลี้ยนหลัง เลี้ยนหลังหัก ตัวน้อย อันนั้นได้ เออ เออ รุ่นนี้แหละของเรานะ กบตัวใหญ่ มันเขียดโม่เลย เขียดโม่ เอ้า มันก็เลาะอยู่นะ ไป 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 เขียดโม่เขาบ่เอา บ่เอาบ่ เอาปล่อยไปซะ เขียดโม่ โอ้ พี่น้องเอ้ย ขาบ่ถึงดินดิ ถึกดี ถึกดีแท้นี่ มานอะไรพี่น้องเอ้ย พุ่น เอาตัวนั้นเอา วันนั้นนะ เฮาสิเอาแต่มาห้อยเฮานะ เอาเบิดมา นี่พี่น้องได้บ่หอย ขอมินิได้บ่หอย หอยขี้กระต่าย หรือว่าหอยโง่งบ้านเฮา เนาะ เอิ้นหอยโง่ง พวกเทิงพวกเดียว เอาขึ้นไปเอาหอยก็เด้อ เด็กสองสามหน่วย โอ้ เต็มของย้อนเลยพี่น้องเอ้ย เอาไว้กินกับตำบักหุ่งตัวน้อย นี่ งามๆ เลย ไปเมื่อคืนนี่ ลืมถือของ เห็นอยู่หอยก็ได้ นี่พี่น้อง โอ้ มีดีอยู่เด้เนี่ย ไปไป เดี๋ยว มา จับมาให้ เอา แถม แถม พี่น้อง สรุปผลงานก่อน อันนี้ของหอยพี่น้องเอ้ย ของพ่อมินิ ปึ๊บ โอ้ หมานอยู่เด้อพี่น้องเอ้ย เอาโดนเอาคนรูปหล่อ นั่น เกือบจะเต็มของพี่น้องเอ้ย กายครึ่งมากพุ่น หมานอยู่ หมานอยู่ หอยขี้กระต่าย หรือว่าหอยโข่ง หรือว่าหอยโง่งพี่น้องเอ้ยเนาะ ให้เบิ่งของเจ้า บ่นะ เออ เบิ่งละ บ่ได้ พี่น้องเอ้ย โอ้ ไข่ก็มาขึ้นอยู่จัก โอ้เนาะ โอ้ ได้หอยแมงดาอีก โอ้ พี่น้องเอ้ย ตัวใหญ่แท้ตัวนี้ กบเก่าจัก หวานอยู่ เอาแมงดาไปแล้ว ไปแล้ว ใช่ตัวนู้น เอาตัวนั้น ตัวเฮ้ย ฮะ เห็นบ่ คนรูปหล่อ โอ้ ตัวน้องคนรูปหล่อ ใช่ เออ หมานเด้อ ตัวน้อง โอ้ กบใหญ่ อันเดียวกบใหญ่ ได้ใช้กบใหญ่ตัวน้อง พู้นแหละ อยู่ทางเทิง ฮะ อยู่ทางเทิงพู้น เจ้าท่านได้มา ตอนได้อันใด ตอนอยู่ในห้องหมอ เออ ได้ตัวใหญ่เลย พี่น้องเอ้ย เสร็จเขา เฮาก็กำลังว่าสิได้ มันเพิ่นหลุด เสียดายเนาะ โอเค โอเค เอาไว้ อันไว้เนาะ ไป สิพากันเมือแล้วพี่น้องเอ้ย บัดนี้ มืดแล้ว เดิกแล้ว เดิกดื่นค่ำคืนแล้ว มานำอยู่บ่เฮ้ย ขอบคุณหลายๆ พี่น้องปกไปสุขุสุคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ ถ้ามักก็อย่าลืมกดไลค์ ถูกใจอย่าลืมกดแชร์พี่น้อง คลิปหาอยู่หากิน หาเงี้ยงเบ็ดกบพี่น้องเนาะ เงี้ยงหอย กะม่วนๆ มันๆ คือเก่าพี่น้องเอ้ย พบกันใหม่คลิปหน้าพี่น้องเนาะ สำหรับคลิปนี้สำบายดี